다 얼었네. 안녕하세요, 빅바디입니다. 이 텐트는 뭐냐면 제가 이번에 사실 장박을 하게 됐습니다. 사이트 자체가 굉장히 독립적이어서 여기서 좀 미니멀하게 장박을 해보려고 합니다. 이 텐트가 제 장박 텐트고요. 텐트는 제가 며칠 전에, 눈이 오기 전에 이 텐트만 미리 설치를 해놓고 갔어요. 딱 요것만 해놓고 세팅 아무것도 안 하고 갔습니다. 아닌데 저 혼자 조용히 미니멀하게 하고 싶어서 서커스 티시 텐트를 선택했고요. 오늘 이렇게 세팅을 하려고 왔어요. 놀라지 마시라. 짜잔. 제 집은 여기 한무더기가 있습니다. 이걸 언제 다 하지? 시간이 넘게 세팅을 하고 있는데 이거밖에 못했어요. 일단 이 화목난로가 이게 가운데 있어가지고 위치가 좀 잡는데 쉽지 않았어요. 침대 방향도 되게 고민을 했습니다. 여기가 살짝 내리막이에요. 내리막이어가지고 침대 방향도 고민을 엄청 했고. 와, 바쁘다 바빠. 여기 앞마당도 꾸며야 되거든요. 아유, 장박이 쉽지 않네. 자동구 무기가 절실하다. 죽겠다. 일찍 왔는데도 세팅할 일이 너무 많습니다. 이 텐트라도 며칠 전에 쳐놓고 가길 정말 잘한 것 같아요. 이거 한 잔 먹고 일을 다시 하겠습니다. 건배짠. 앉으니까 앞에 뷰 좋고 저기 앞마당에 뭐 화롯대도 설치하고 할 거여서 굉장히 아늑한 보금자리가 될 것 같아요. 일단 저는 옥캠도 굉장히 오랜만이고 장박은 정말 처음이어가지고 일단 장박을 하려고 했던 계기가 여기 굉장히 큰 철판 나사가 들어있는데 그걸 제거하는 수술을 해야 돼서 수술을 하면 또 배낭 캠핑 못 가거든요. 근데 이제 아지트 있으면 이렇게 와서 한 번씩 캠핑할 수 있을 것 같아서 그 계기가 제일 컸던 것 같아요. 아직 세팅이 덜 돼서 너무 휑합니다. 맥주 이제 그만 마시고 얼른 또 따뜻하게 세팅을 해볼게요. SCV good to go, sir. 벌써 어두워졌어요.
완성됐습니다. 저의 첫 장박 보금자리. 혼자 쓰기에는 적당하고 아담한 크기고요. 자작나무 같은 걸로 인테리어도 하고 쇼룸처럼 꾸며봤습니다. 또 이런 느낌 있는 의자도 하나 설치했습니다. 선반에다가 랜턴 같은 거 놨고요. 여기도 이렇게 꾸몄습니다. 새로 장만한 스피커와 베어본즈 랜턴. 여기 중앙에는 와일드 웨스트 엑스스토브가 있고요. 못한과 도끼도 놨고 카고 컨테이너 IGT 테이블인데 플랫버너도 설치했고 의자에다가 플록 털 따뜻하게 깔았습니다. 그 옆에다가 반사식 난로 놨고요. 여기는 이렇게 공간이 협소해서 반사식 난로가 제격이고요. 봉에다가 선반도 설치해서 제일 자주 쓰는 것들 옆에 놨고요. 일산화탄소 경보기도 놨고 이것도 일산화탄소 경보기. 2개는 있어야 된다고 하더라고요. 완전 칠흑같이 어두워졌네요. 저 앞마당에 이제 내일은 화롯대도 설치하고 진막도 설치하고 할 일이 많네요. 원래 오늘 다 끝났어야 되는데 굉장히 세팅을 고민을 하면서 했는데 좀 마음에 드는 것 같아요. 일단 추우니까 문을 좀 닫고 와, 뭐 좀 먹자. 너무 힘들다. 따뜻합니다 이제. 손이 진짜 너무 시려웠어. 거대다 거대. 안에 너무 아늑하고 좋아요. 제가 되게 고심을 해가면서 가구 위치를 계속 바꿔가면서 어떤 게 가장 넓게 쓸 수 있을까, 어떤 게 가장 최적일까. 제가 낮에 시작했는데 4-5시간씩 한 것 같아요. 벌써 저녁 시간이 훨씬 넘었고 배도 고프고. 원래는 진짜 일찍 끝내서 앞에 화롯대도 설치하고 불요리도 해먹고 이러려고 했는데 개불. 맥주 한잔 할게요. 건배. 좋다. 조명을 켜니까 분위기가 너무 좋아졌어요. 제가 원했던 부시 느낌? 자연인 운막 같은? 네, 오래 걸린 만큼 세팅 너무 마음에 듭니다. 화목난로까지 하면 예술일 것 같아요. 역시 자작나무네. 화목난로에 불이 붙으니까 확실히 텐트 안이 후끈해집니다. 역시 화목난로입니다. 분위기도 너무 좋고. 이제 덥다, 더워. 와, 열기 장난 아니다. 지금 온도가 24도예요. 엄청 따뜻합니다.
추운 날 뜨끈뜨끈한 아귀탕에 제가 그냥 어묵을 넣어봤습니다. 아귀 어묵탕? 처음 들어보는 메뉴네요. 와, 완전 잘 익었어. 저 이런 어묵 되게 좋아해요. 대박. 노동하고 먹으니까 너무 맛있어요. 맛있는 아기살. 와, 생선살 너무 담백해요. 제가 아귀찜도 진짜 좋아하는데 탕도 너무 맛있다. 와, 제가 저번 주에는 진짜 밖에서 콧물 질질 흘려가면서 밥 먹었는데 따뜻한 오토캠핑을 한 지가 얼마 만인지 모르겠습니다. 따뜻하다 못해. 지금 더워요. 30도, 30도. 와, 30도까지 올라갔어. 오늘은 저 혼자 파티입니다. 집들이 겸 파티. 제가 정말 좋아하는 몬텔빈이라는 샴페인입니다. 정말 맛있어요. 예의는 갖춰줘야지. 샴페인에 대한. 첫날입니다. 새집. 건배. 짠. 와, 진짜 맛있다. 제가 정말 좋아하는 샴페인인데 몬텔빈이 정말 맛있어요. 그리고 이 술은 대박인 게 불이 들어와요. 대박이죠? 샴페인 병에 불 들어와 너무 분위기 있어요. 이거 카카오톡 선물하기에도 선물을 보낼 수가 있어서 지인들하고 같이 마시기도 너무 좋습니다. 저도 소주만 먹는 사람이 아니에요. 저도 샴페인 좋아합니다. 무거워서 못 갖고 다닌 거지. 오케이니까 완전 가능. 장박 축하합니다. 건배 건배. 나의 집 건배. No, I can't wait for the weekend. Waking up next to you. We'll be sharing our secrets. Making dreams come true. 무도 너무 맛있어. For the lovers. We'll tumble round in the snow. 역시 무는 And my 사랑이야. heart's going boom, boom, boom. You're so beautiful. What a night. Can you feel it too? Girl, I won't let you go. When the sky comes alive, let's have a jolly holiday. Holiday. Let's have a jolly holiday. Holiday. Yeah. Haven't seen you in so long. Though we text every day, and still my feelings are so strong. How I miss your face. Let's have a toast for the lovers. We'll tumble round in the snow. 랜턴을 충전을 안 했더니 하나둘씩 꺼지고 있습니다. 화목난로도 마지막까지 잘 타고 있고요. 분위기 너무 좋아요, 진짜. 여기 아지트로 주고 백패킹도 하고 열심히 수술도 받고 오고 하겠습니다. 건배 짠. 여전히 30도. 너무 더워서 장작 하나만 넣고 이제 죽여야겠어. 이제 저 반사식으로도 충분할 것 같아요. 나무를 좀 덜 넣었더니 27도까지 내려갔습니다. 자기 전에 얘를 넣으면 2시간 정도 간다고 하네요. 넣어놓고 자면 좋을 것 같습니다.
굿모닝. 좋다. 굿모닝 나의 새집. 어제 여기서 정말 아늑하고 행복한 캠핑을 했어요. 여기서 잠도 잘 잤고 살짝 내리막이긴 한데 뭐 그래도 잘 잤습니다. 너무 좋다. 오늘 일단 저 앞마당에 화로 요리대, 바람막이랑 뭐 행어 같은 거 좀 설치할 거고요. 불도 좀 펴서 불멍도 하고 어제 나는 늦게 놀았으니까 좀 놀다 가려고요. Whenever you're lonely, just pick up the phone and call me. I'll be there. Girl, let me show you. You're my one and only, like I told you. I'll be there. And if you get blue, I got the loving for you. Yeah, I'll be there. Your heartache, it kills me, but your loving, it thrills me. I'll be there. 안녕하십니까. 오늘은 4일째 날입니다. 그동안 좀 변화가 있었습니다. 장작 4일에 걸쳐서 저의 장박지가 완성이 됐습니다. 너무 아늑하고 좋죠. 제 장박의 취지가 부시 느낌의 장박이기 때문에 앞마당을 이렇게 꾸며봤고요. 이제 밖에서 화로대를 하고 불멍하면서 밥을 먹을 수 있는 야외 공간을 만들었어요. 거기에 이렇게 나무로 만든 요리 삼각대가 있습니다. 이 홈으로 길이를 또 조절할 수가 있어서 끝에는 이렇게 냄비를 걸 수 있는 안전한 홈이 있어서 이렇게 걸어놔도 튼튼하고요. 이건 아직 나무를 채워놓지 않았는데 여기에다가 장작을 또 쌓을 수가 있습니다. 그래서 요걸 또 박았고, 그 다음에 파이어 드라이버에 해군 작업등도 달아놨고요. 브레놀츠 진막이에요. 이렇게 바람도 막아주고 이게 사생활 보호도 되고, 여기에다가 부실에 화롯대 설치하고, 요거는 또 제가 나무 주워다 손수 깎아 만든 그릇 같은 거 좀 걸어놨고요. 저의 주방 컬렉션들도 다 여기다 놨고, 요거는 이렇게 꽂으면 여기에다 이제 냄비를 걸어서 요리를 할 수 있습니다. 자, 마지막 대망 리플렉터입니다. 부시 전문가 저의 지인께서 이거를 또 손수 깎아서 만들어 주셨습니다. 그 며칠간에 요 변화가 있었어요. 내부에 또 자작나무 장작을 더 많이 깔아놨고요. 이렇게 나무 몇 개 갖다 놨다고 정말 분위기가 너무 예쁩니다. 자연인 운동이 됐습니다. 천연 착화제.
고등어 케밥 완성. 정성껏 만들었습니다. 잘 먹겠습니다. 제가 꼭 캠핑장에 오면 터키의 그 유명한 고등어 케밥을 한번 만들어서 먹고 싶었거든요. 장인 정신으로 만들었습니다. 잘 먹겠습니다. 와, 이거 제대로인데요? 담백하고 진짜 맛있습니다. 파프리카랑 양파도 너무 잘 어울려. 보람차다. 눈물 나게 맛있네요. 오늘 날이 좀 추운데 제가 야외에서 열심히 구웠습니다. 참을 수가 없네. 맥주. 건배 짠. 짠. 추워도 맥주 못 참지. 케밥이 너무 맛있네요. 타바스코 소스랑 케일, 고등어, 파프리카, 양파 조합이 너무 좋아요. 콧물이 줄줄 난다. 여기 이렇게 뒤에 불이 있어서 엄청 따뜻해요. 저는 이렇게 야외 테이블에서 식사하니까 또 색다르고 너무 좋아요. 여기 가운데 화롯대는 아직 설치 안 했는데 다음에 와가지고 화롯대도 설치하고 불멍하면서 술 먹어도 너무 좋을 것 같습니다. 낮에는 좀 이렇게 밖에서 먹고 싶더라고요, 저는. 건배 짠! Sometimes what you want ain't what you need. Sometimes letting go can make your heart bleed. Sometimes the road ahead seems dark as night. Have some faith in yourself. That's the guiding light. You should know that when your dreams have hit the ceiling and fallen back down on the ground, let me tell you, I know the feeling.